ตา สุรังเสนะ ตะเสตวา คืออารามอันเป๋นตี้ตั้งวิหารแห่งพระวิปัสสีสัมมาสัมพุทธเจ้า แต่งแป๋งมากว่า สลอมด้วยสุวรรณาภิกะ คือว่าห่อด้วยคำตั้งแท่งยาว 8 ศอก กว้างประมาณ 8 นิ้วมือ ลวดปงคำไปบนวิหารฐานะตังมวลนะ อันกว้างอันยาวได้โยจนะนึ่ง และคนตังหลายจักซื้อเอาวิหารแห่งพระพุทธสิขีสาวะเตวะตัว และพาละปะการะสุวรรณา เนี่ย ยิหิ โดยสุวรรณาสาภิตังหลาย คือไม้ซาวคำตังแท่งอันใหญ่ ก็ควรไถ่ซื้อเอาแลว่า คนตังหลายก็ถือเอายังวิหารแห่งพระเวสสันดร อาณากาเลตัว หื้อสลอแป๋งสุวรรณาติปาตานิ เอายังคำมือเป๋นลูกตี๋นจ๊าง มีประมาณใหญ่เต้าตี๋นจ๊างอันเป๋นนะ ปกติแล้วในกาละเมื่อจักลู่เลียนวิหารรอดตังมวลแล้ว จื้อซื้อเอาอันว่าคนตังหลาย จักซื้อเอายังวิหารหาราธนะแห่งพระกากุสันทสาวะเตวะตัว บกงามคือลู่นาเลียนด้วยดินละอิฐคำตังแท่งอันมีประมาณดังว่าแล คือก้อนนึ่งยาวศอกกว้างคืบ ลวงหนาแปนนิ้วมือขวาง จุก่อนซื้อเอาวิหารฐานะแห่งพระโกนาคมนะ คนตังหลายซื้อเอายังวิหารฐานะแห่งพระพุทธเจ้าโคตมะ ก็รอดเลียนแล้วด้วยโกธาสันติสุดแห่งกหาปณะตังหลาย อันเป๋นกับโดยลักษณะตังมวลมังว่า เอาหมื่นคำมาแล้ว เอาไปเลียมรวดจุกำจุปายจะซื้อเอาจะแล อายังวิหารภูสิกานาปริเจโต พิจารณาหลังวิหารภูแล้วก็เต้านี้ก่อนแล ตาตาวิปัสสิสะภะคะวะโต ตถาภูติกิรติ ตัววิหารัง ตัวนี้ปะโก อุปาสกะผู้จื้อว่าปุณณปาสุพิปิตมิตา ซื้อเอายังภูมิดังอั้นแล้ว ก็สร้างยังกุฏิวิหารหื้อเป๋นตานแก่ว่าพระวิปัสสีสัมมาสัมพุทธาอุปัฏฐากและสิกขีสีลีบุตโธอุปาสโก ผู้จื้อสีลีวุฒิโค จื้อยังภูมิแล้ว สร้างแป๋งยังวิหารหื้อเป๋นตี้อยู่แห่งพระสิกขีพุทธะและอุปัฏฐากจะแล อุปาสกะจื้อว่าโสธิยะ จื้อซื้อเอายา จื้อยังภูมิแล้ว สร้างแป๋งยังวิหารอันเป๋นตี้อยู่แห่งพระเวสสันดรสัมมาสัมพุทธเจ้า อุปัฏฐากและอุปาสกะผู้จื้อว่าอาวุตโต จื้อเอายังภูมิและตี้สร้างวิหารหื้อเป๋นตี้อยู่สำราญแห่งพระกกุสันธา อุปัฏฐากและอุปาสกะจื้อว่าโอคะ จื้อเอายังภูมิและสร้างแป๋งยังวิหารเป๋นตี้สำราญนะ แห่งพระโกนาคมนะ สร้างแป๋งคันธกุฎีอันเป๋นตี้สำราญแห่งพระโกมนะเจ้าแห่งเฮาแล้ว อุปัฏฐากวันนั้นก็มีแล สเวเต คหปติมหาราติโย อุปาสกะตังหลายฝูงมวลนั้นย่อมมีขกุลอันใหญ่เป๋นคหปติและหาสาระและมหาเศรษฐี จุคนจะแล ยาปฏิเสธโต พิจารณาหลังปฏิเสธก็เต้านี้ก่อนแล อาปาทานิ อภิหาริ ตัฏฐานามินามโหติ สัพพุทธานัง วิสันตินาทานัง ตังหลายมีสี่อัน ฝูงอื่นกล่าวภูมิคือว่า ว่าจะหังรัฏฐานะ เปี้ยฮู้ดังนี้แล โพธิมังคลาเตสะทิ เตสนายังปะทานะตี้แห่งบัลลังก์ คือเต้นเกี้ยวอันพระนั่งตรัสมัคคญาณตังสี่ อันพระพุทธเจ้าตังหลายก็บ่ละเสียยังมักว่า โพธิมัลลังก์เตสนาพระพุทธเจ้าตังมวลนะ หากมีในฐานะตี้เดียวบ่ขาดบ่ขา อันนี้เป๋นอาทาหิตาระอันนึ่ง และธรรมจักกัปปวัตตนสูตรกิริยาเตสนายังธรรมจักร ในป่าอิสิปตนมิคทายวันก็บ่ละเสียได้แล มักว่าป่าอิสิปตนานั้นหากเป๋นฐานะตี้พระพุทธเจ้าตังหลายตังมวลหากเตสนา อันเป๋นอวิชชาหิตาฐานะอันถ้วนสาม ปฐมาตะกัมปี มักว่า ทักขิณา ปักขิณาปาทะสันติปานะฐานัง ฐานะตี้อันพระพุทธเจ้า ทักขิณาสาวกังปาทะกำมาขวาหากเหยียบย่ำเหนือไม้แป้นอันรองหัวคันไดเกี่ยวไปลม ตี้ใก้ประตู๋เวียงสังคหนคร และในกาละเมื่อพระพุทธเจ้าเสด็จลงมาจากจั๊นฟ้าตาวติงสาสวรรคเตวโลก อวิชชาคะภาวะอันพระพุทธเจ้าตังหลาย บ่ละเสียแต๊ มักว่าฐานะตี้นั้นก็หากมีในฐานะตี้เดียวแต๊ บ่ขาดบ่ขาสันนี้แล หากมีศาสนา อันถ้วนสามแล้ว เจตัทธวันเน กันทะภูมิสา จัตตาริ ปัญญาติ อธิจนิฐาเน โหติ ฐานามิ อันว่าฐานะตังหลายเป๋นตี้ตั้ง ตี๋นจองตังสี่ในกันทะกุฎี อันมีในเจตวันอาราม อธิวิจจติฐาเน อโหสิ อันว่าพระพุทธเจ้าตังหลาย หากบ่ละเสียแต๊ก็บ่มี มีแต๊แล อันนี้หากเป๋นอธิจานิฏฐะอันถ้วนสี่ในตี้ปะยังดังนี้แล ยัสสมิง ภูมาภาเก อิตานิ เจตวันเน มหาวิหาโร ตถา ตัสมิง กเน ปุมาณัง สัพพะพุทธานัง ปัญญาปะทะฐานามิ อวิชชานิหะเตเน อโหสิ วุตตัง ดังนี้ อธิปาติญาณิโก เจตวันเน วิหารในกาละบัดนี้ตั้งอยู่ในภูมิภาคในตี้ในปัญจคือว่าซ่องจองตังหลาย อันเป๋นตี้สำแดงแห่งพระพุทธเจ้าตังหลายตังมวลนะ คงเป๋นแล้วเมื่อก่อนคนตังหลายหากตั้งไว้ในฐานะตี้ใดในภูมิภาวะตี้อันนั้น จองอันเป๋นตี้สำราญแห่งพระโคตมะเจ้าแห่งเฮา คนตังหลายก็ตั้งปูไว้ในประเทศตี้นั้นสิ่งเดียวแต๊แล เหตุดังอั้นอุมาฐานะตี้นั้นเป๋นอธิหะทิฏฐาจะแล ปัญญาคือว่าจองตังหลายอันใหญ่อันน้อยบ่เต้ากั๋น เปี้ยว่ามาปัญจฐานะแม่นว่ามีตี้เดียวกั๋น เหตุใดจา ก็ปุจฉามิสันนี้ ภิกขาจักหื้อฮู้ยังเหตุอย่างนี้ จึงกล่าวว่า มัญจะมานัง ปะนะ ไมหัง คุตตะกา ภาเนนะ ปัญจยาปะนะปะเตสัสสะหะหัตตา คุตตะกา โหติ พระพุทโธนุภาเว ปาตานิ ภวิสสะติ ตาเน โหตินทิวสินิทานัง อธิบายในอภิกาภาวะแห่งมัญญา มัญญาปะนะปะปะเตสะ อันใหญ่อันน้อยบ่เต้ากั๋นก็มีแต๊แล ด้วยเตสนา ตี้นั้นมีมานะกะเสมอเต้ากั๋นแต๊แล มีในกาละทุกเมื่อโดยอานุภาพแห่งพระพุทธเจ้าตังหลาย เหตุดังอั้นตถาคตาจริยะเจ้าจึงกล่าวว่า จัตตาริ ปุญญาปะทะฐานี อวิชชาหิตาเน โหติ ดังนี้ ปีปานี วิจติเยวะ ปะนะ ประก๋านนึ่ง วิหารนั้นเมื่อใหญ่ก็มี น้อยก็มี บ่เสมอกั๋นเต้ากั๋น และแม้นว่าวิหารก็ดี เป๋นอวิจจาหิตะ และปุริมหิ วิหารฐานะแล้ว ปัสสิวิหารฐานะก็ยังได้ตี้เดียวกั๋นนา บ่ล้าบ่คาเสีย แม้นว่าวิหารใหญ่น้อยบ่เต้ากั๋นก็ดี วิหารฐานะก็มีมานะเสมอกั๋นเต้ากั๋นในกาละทุกเมื่อ ด้วยพุทธานุสาวะกั๋นว่า อันนี้ก็ดี วิหารฐานะก็ดี เสมออารามตังมวล กานะปะลังปะลาหิติ ประมาณนึ่งดังเวียงอันนั้นละเสียแล้ว มักว่า บางคาบเวียงมีติสาหนวันออก บางคาบก็มีกำเหนือ บางคาบก็มีกำใต้ ในกาละนั้นวิหารมีวันตกมาได้ เวียงมีกำใต้ อันนั้นก็มีเมื่อเมืองมีกำวันตก วิหารมีกำเหนือ วิหารในกาละวันออก อิตานิ ในกาละบัดนี้ เวียงก็มีกำเหนือ วิหารมีกาละตังใต้แล สัมพุทธานะอายุเวมะตัง กุลเวมะตา อัญญเวมะตานิ ได้สาวะอันต่างกั๋นแห่งพระพุทธเจ้าสี่อัน คือว่าอายุ เวมะตะนึ่ง ปะมาณเวมะตะนึ่ง ปะทานะเวมะตะนึ่ง รัศมีเวมะตะนึ่ง อายุเวมะตะนั้น ได้สาวะแห่งพระพุทธเจ้าตังหลาย อันมีอายุต่างกั๋นก็มี พระสัพพัญญูเจ้า ลางพ่องมีอายุยืนกว่านัก ลางพ่องมีอายุน้อย คือว่าดังพระเจ้าตีปังกรนะ มีอายุได้ 100,000 ปี๋ พระโกนาคมนะเจ้า เต้าว่าอายุได้ 80 ปี๋ และพระโคตมะเจ้าเหล่านี้ก็เต้าว่ามีอายุได้ 80 ปี๋ และปะมาณเวตะ ได้ภาวะแห่งพระพุทธเจ้าตังหลาย มีสรีระปะมาณะต่างกั๋น ก็ลางพ่องก็สูง ลางพ่องก็ต่ำ คือดังพระทิพย์ปังกรเจ้าสูงได้ 8 ศอก 40 วา พระสุมาโนสูงได้ 90 ศอก 44 วา องค์พระโคตมะเจ้าแห่งเฮา สูงได้ 8 ศอก 5 วา อก อัฏฐารา สัตตะนั้นเปิงฮู้ต๋ามภิกขะว่าดังนี้ สัตตานังปะมาณกา ปะตานิกาหัตถนาจาหาเส ปะเทมะปุริโส ตะโตหิกุณัง ภะคะวา อัฏฐาราสะโหสิ วันตานิ เต้านี้เป๋นปฐมะถ้วนนึ่งก่อนจะแล อปะเร ภะกันติ มะนุสสานัง ปะกาทาโห ปะระโท ปัสสิมา ปุริโส ตะโตหิกุณัง ภะคะวะโต สารีปะ ภะคะวา อัฏฐาราสะ เป๋นดังทุติยะปะทะ ปฐมาวิสัสสะนัง ปะกาติสัทเทนะ ตะเหตุปานินัง ปะกาภิกาหาเหสะ เหตุว่าในปะทะสองอันต่างกั๋น เต้ามีกำเต้านั้นอันจักต่างกั๋น อธิบายว่า ปัจฉิมปุริสา สูง 8 ศอก ด้วยปกติหัตถะแห่งคนตังหลาย ต๋นแห่งพระเจ้าสูงสามปุริสา มัชฌิมปุริสะ เหตุดังอั้นจึงว่าต๋นแห่งพระสูง 8 ศอก แลว่าอันปกติหัตถะตังหลายยังเอาต่างกั๋น บางพ่องเอาปกติหัตถะอันเป๋นปาราณะต๋ามคาถาว่า สติงสาปะระมากุณา เอกะโกโหติ อะมานุสสะโต กามะธัมมาวาสันโต เตสัตตะปุตตาสะสัง ปะณิตามะคาถาว่า 6 เม็ดข้าวเปียกขวา อันเป๋นองคุลีนึ่ง คือว่านิ้วมือนึ่ง สื่อ 12 องคุลี เป๋นวิตา คือคืบนึ่งเป๋นหัตถะ คือศอกนึ่งเป๋นปกติหัตถะจะแล อปะเร ปะนะ ภาวินี มนุสสานัง กะติ หัตเถนะ จตุ เอตวาปัสสิ ปุริโส ภะคะวา ตวาทัสสะ สัตตะวัฏฐา อุปมาตินา รูปะธัมมาเสนะ สมันตะโต วินัสสะติง อัตตารัสสะโต ทิตา อปะเร อาจ๋ารย์เจ้าตังหลายว่า มัชฌิมาปุริสะวสุงได้ กล่าวว่าศอกโดยปกติ อัฏฐสะปริปากะแห่งพระสามเต้า มัชฌิมปุริสะ เหตุดังอั้นนะ ต๋นพระสูงได้ 18 ศอก โดยอันติดโดยปาทินะรูปธรรมรัศมีพระเจ้า ออกไปนอกมีประมาณว่าได้ 1 ลอดจุกำรัศมีอันออกแต่อุณหิปะเตสะ ขึ้นเมียบน 6 ศอก เหตุดังอั้นโคนะ ต๋นพระสูงได้ 18 ศอก และต๋ามอัฏฐะและอัฏฐปาทะอาจ๋ารย์ว่าดังอั้นแล กุลาเว มัตตวาตะ ในภาวะแห่งพระเจ้าตังหลายต่างกั๋นโดยขกุล คือว่าบางพ่องเกิดในขัตติยะขกุล บางพ่องเกิดในพราหมณ์ขกุลนะ ปะมาปะทามาโนวัตตะ ในภาวะต่างๆ กั๋นแห่งปัตตานะ คือว่าเปียรอันเป๋นทุกกิริยา คือบางพ่องก็ได้เถิง บางพ่องนั้นได้เถิง ปันดังพระกัสสปะนั้น เต้าว่ากะตำมาปาตานะ 6 วัน 7 วันก็ได้เถิงแล้ว พระโคตมะเจ้าแห่งเฮากะตำมาปาตานะได้ 6 วัสสา จึงได้เถิงรัศมีเวมัตตะ ได้ภาวะต่างๆ กั๋นโดยรัศมีแห่งพระเจ้า มังคละตังหลายก็ทราบไปทั่วหมื่นจักรวาล รัศมีต๋นพระเจ้าแห่งเฮาเต้าออกไปประมาณว่า 1 วาตะรัศมีเวมัตตา อาจยะสัตตาพุทธภาวะต่างกั๋นแห่งสารัศมีนั้น อาจจะสะสะปริภาอันนึ่ง โดยอาจยะแห่งพระพุทธเจ้าตังหลาย มักว่าในกาละเมื่อสร้างโพธิสมภารนะ สัตตาเจ้ามีใจ๋มักใค่หื้อรัศมีออกต๋นออกไปในอากาศประมาณเต้าใด โดยพระก็รัศมีก็แผ่ไปในอากาศประมาณเต้านั้น ประก๋านนึ่ง พระพุทธเจ้าตังหลาย มักใค่หื้อรัศมีต๋นออกไปไก๋ปู้นใดก็ออกไปไก๋ปู้นนั้น มักว่าได้ปวิธานุเนสุภา ปานาจิเวจามัตตินามาปฏิภาอันต่างกั๋นไปในกุณอันได้ตรัสรู้บ่มีแก่พระเจ้าสักต๋น แม่นว่าสัพพัญญูเจ้าตังหลาย ได้ตรัสรู้ยังกุณอันวิเศษตังมวลเสมอดังจุต๋นก็ต่างกั๋นแล พระอริยะเจ้าตังหลายจักสำแดง อนาถปริตตะแห่งพระเจ้าโคตมะแห่งเฮาว่าดังนี้แล สัพพัญญูโพธิสัตเตนะกิลา สิทธิลาหุรานมาตานันตะเจโล สันโนสะโปนิธิกะกุมภา มหาโพธิกาลุตานิติ อิมานิสัสสะสานิแต๊ มีดังอั้นจักฮู้มานิปุคคละผู้และวัตถุตังหลาย จุ่งเป๋นสหาจา คือเกิดกับแม่นว่าเกิดในวันเดียวกับสัพพัญญูพระพุทธเจ้ามีเจ็ดประก๋านนะ คือนางยโสธราราชา ปิมปาราชเตวี ผู้เป๋นแม่แห่งเจ้าราหุลนึ่ง มหาอานันทะเถรนึ่ง สันตะอามาตย์นึ่ง มากันตกะนึ่ง นิธิกุมภะ คือว่าขุนคำตังสองนึ่ง และโพธิลุกขากาลุตานีอามาตย์นึ่ง มหาปุริโส ทาอุตตราสารานาคันติเนมาตุวริยะก็ดี ได้วันอันประกอบไปโดย ฤกษ์อันจื้อว่าอุตตราปาอุ ปางเมื่อพระเจ้าตรัสฮู้ยังโพธิญาณก็ดี พระก็นิพพานก็ดี ในวันอันประกอบไปด้วยฤกษ์กดจื้อว่าวิสาขะและสา วากาสินนิปาตะแห่งพระก็ดี อายุสังขารา วสาทะนัง ขีญาณปงลงยังอายุสังขารก็ดี ในประกอบไปด้วยฤกษ์จื้อมาฆะจาแล โตโวโรหะนัง ขีญาณพระเจ้าลงมาจากเตวโลก ในอันว่าจักประกอบไปด้วยฤกษ์จื้อว่าอาสุ หาอาสสุยุเต และกิละ ปิจารณาสมุหลาวาระปริเจตตามตะคาถาเต้านี้ก่อนจะแล ภิกขาจริยาเจ้ายังตรัสกำปุจฉา ว่าไว้สันนี้ กัสมาปะเนทะ ภะคะวา วิปัสสี หะรินาสนัง สัจจัง โย วัตถุ ปุณัง สะโต วา ภิกขุติ ปุพเพนิวาสาสัง ปุพเพนิวาสังกะทัง กะเถสิ นะ พุทธสังฆะเตสนายัง วิยา ปัจจวิสัสสัสวิสัสสิยา พุทธานัง กะโตวา ปะนะภิญโญติ แต๊พระพุทธเจ้าเตสนา สำแดงยังบุพเพนิวาสาแห่งพระสัมมาสัมพุทธเจ้าตังหลายยิ่งกว่ากั๋นก็ดี เหตุใดจา กิ ปิจากะริยะเจ้าวิสัสนาปุจฉาเสียงนั้น จึงกล่าวว่า อานาถกายิกาโยจนา ภาวะโต จะแล สัพพัญญูพระพุทธเจ้าก็บอกกล่าวยังบุพเพนิวาสาแห่งสัมมาสัมพุทธเจ้า 14 พระองค์ก็ดี ยิ่งกว่านั้นกดในตี้สุดตี้นั้นดังอั้นแล อังนาติกาละโต เหตุดังอั้นบ่มีอธิกายะ คือว่า อาวาทุปฏิปโยจนาภาวะโต อันนึ่งเหตุหาบ่ได้พโยจนะ และพุทธวังสเตสนา ยังหิกิติโสหิวิสิมาริสาภาวิหินาโลนารุตตมา หิกาเลรุตตาปะทิกาโพธิมุตตมาติอาทิโน ปาวัตติตังปุจฉังอธิกรณังอาทุปาทิกตวายะมุสัมพุทธัสสะปาตะเล อัตตนามหาภินิหาโลตังอาติปังกะละภาวันตังอากิกตวาเยจตุวิสติ ยาพุทธานัง พันธิเกโพธายารัฐปะละกะโนหุตวา ตาลปารามิโย อเลสิเต ปฏิสังขะโต บุพเพนิวาโส อัตตโนปริปัตติจาหาจากัณฑกา แต่และพระสัพพัญญูเจ้าเมื่อเป๋นเสสุเมธาปตะราชา ได้กระตำยังอาสินิหาระ คือว่าโพธิญาณปาทามาแต่ปาทะแห่งพระทิพย์ปังกรเจ้าตนใดดังอานา พญาราธาการานาโนหุตวา หากได้แล้วบำเพ็ญกุศลปารมีธรรมตังหลายแปด 30 ทัศในภาวะอันนั้นในสำนักแห่งทิพย์ปังกรเจ้า ปริโยสาเน ในเมื่อแล้วธรรมเตสนามหาปัตตนสูตร ผูกถ้วนสองก็บังคมสมเร็จเสด็จ